ఏపీ రాజధాని అమరావతి ప్రాంతానికి దగ్గరలో ఉన్న చెన్నై కోల్కతా నేషనల్ హైవేలో కాజా టోల్ ప్లాజా దగ్గర ఉండవల్లి అపార్ట్మెంట్స్ బ్యాక్ సైడ్ మా కంపెనీ వాళ్ళు 20 ఎకరాల ఏపీ సిఆర్డీఏ మరియు రేరా అప్రూవల్ తో ఒక మెగా గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్ డెవలప్మెంట్ చేస్తున్నారు. చుట్టూ కాంపౌండ్ వాళ్ళు కాంక్రీట్ తో చాలా స్ట్రాంగ్ గా వేశారు. ఓవరాల్ గా వెంచర్ డెవలప్మెంట్స్ 70% కంప్లీట్ అయిపోయింది. ప్రతి ప్లాట్ కి కస్టమర్ నేమ్ తో నేమ్ బోర్డు, వాటర్ ట్యాప్ కనెక్షన్ కూడా ఇవ్వడం జరిగింది. ఈ వెంచర్ లో 90% రిజిస్ట్రేషన్ కూడా కంప్లీట్ అయిపోయాయి. ఇందులో 2 ప్లాట్లు అయితే రీసేల్ కి రావడం జరిగిందండి. తూర్పేజ్ ప్లాట్లు 183 గజాలు. ఈ వెంచర్ కి దగ్గరలో మనకి అమరావతి ల్యాండ్ పూలింగ్ ఉంది. అలాగే 1 km డిస్టెన్స్ లో మనకి అమరావతి ఇన్నర్ రింగ్ రోడ్ వెళ్తుంది. ఈ వెంచర్ నుండి 1 km డిస్టెన్స్ లో ఆచార్య నాగార్జున యూనివర్సిటీ, రెయిన్ట్రీ పార్క్ అపార్ట్మెంట్స్, ఉండవల్లి అపార్ట్మెంట్స్, రామకృష్ణ వెనుజియా, నేషనల్ హైవే ఇవన్నీ కూడా 1 km డిస్టెన్స్ లో ఉంటాయి. ఇటువంటి గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్ లో ఇన్వెస్ట్మెంట్ చేయాలనుకున్న వాళ్ళు డిస్ప్లే మీద కనిపిస్తున్న నెంబర్ కి కాల్ చేయండి.